자, 다시 한번 인사하겠습니다. เรามาทักทายกันหนึ่งรอบนะคะ 네, 안녕하세요. สวัสดีค่ะ 네, 우리 함께 하나님께 기도하겠습니다. เรามาอธิษฐานร่วมกันนะคะ 우리를 죄에서 구원하여 주신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงช่วยเราให้รอด 죄 많은 저희들을 사랑하셔서 이 땅에 오셔서 십자가의 피로 우리를 죄에서 구원하여 주셨습니다. พระองค์ทรงส่งพระเยซูลงมาเพื่อไถ่บาปให้เราด้วยพระโลหิตของพระองค์บนไม้กางเขน 그리고 오늘 이제까지 주님의 몸된 교회 가운데 저희를 보호하여 주시고 양육해 주시는 그 크고 놀라우신 사랑을 인하여 감사를 드립니다. และขอบคุณสำหรับความรักอันยิ่งใหญ่ของพระเจ้าที่ทรงเลี้ยงดูและปกป้องเราผ่านคริสตจักรแห่งนี้ 오늘 예수님의 보혈의 피로 구원받은 형제 자매님들 주님의 말씀 앞에 모였습니다. วันนี้พี่น้องทั้งหลายที่ได้รับความรอดผ่านพระโลหิตของพระเยซูได้มารวมตัวกันต่อหน้าพระเจ้าของพระเจ้าในวันนี้ 각 사람의 마음을 아시는 하나님께서 각 사람에게 필요한 말씀으로 더하여 주시옵소서. พระเจ้าผู้ทรงทราบจิตใจของมนุษย์ทั้งปวงขอพระองค์ทรงมอบพระวจนะที่จำเป็นให้แก่ทุกคนด้วยเถิด 우리의 삶이 하나님을 더욱 기쁘게 해드리는 삶, 하나님의 이름을 더욱 높여드리는 삶을 살아갈 수 있도록 도와주시옵소서. ขอพระเจ้าทรงช่วยให้เราใช้ชีวิตให้พระเจ้าพอพระทัยและ 이 시간 온전히 하나님께 맡겨드립니다. ในช่วงเวลานี้ขอฝากไว้กับพระเจ้า 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเราอาเมน 아멘. 함께 성경 찾겠습니다. เราจะเปิดหาพระคัมภีร์ด้วยกันนะคะ 사사기 13장 24절 말씀입니다. ผู้วินิจฉัยบทที่13ข้อที่24ค่ะ 네, 사사기 13장 24절 찾으셨으면 같이 읽겠습니다. ผู้วินิจฉัยบทที่13ข้อที่24ถ้าเปิดเจอแล้วเราจะอ่านพร้อมกันนะคะหญิงนั้นก็คลอดบุตรชายและเรียกชื่อเขาว่าแซมสันเด็กนั้นก็เติบโตขึ้นและพระยาเวทรงอวยพรเขา 우리는 지금 이 구약 성경을 배우고 있습니다. ตอนนี้นะคะเรากำลังเรียนรู้พระคัมภีร์พันธสัญญาเดิมกันอยู่ค่ะ 이 구약 성경, 이 구약은요 크게 7시대로 나누어 볼 수가 있습니다. ยุคพันธสัญญาเดิมนะคะสามารถแบ่งออกได้เป็น7ยุคใหญ่ๆค่ะ 이 첫 번째 시대는 바로 창조 시대죠. ยุคแรกนะคะเป็นยุคแห่งการทรงสร้างค่ะ 창세기 1장부터 11장까지 4개의 큰 사건, 창조, 에덴, 그리고 물심판과 바벨탑에 관해서 기록이 되어 있습니다. ปฐมกาลบทที่1ถึงบทที่11นะคะได้บันทึกเหตุการณ์สำคัญไว้4ประการเป็นการทรงสร้างสวนเอเดนการพิพากษาด้วยน้ำและหอบาเบลค่ะ 두 번째 시대는 바로 이 족장 시대의 창세기 12장부터 50장까지입니다. ส่วนยุคที่2นะคะเป็นยุคบรรพบุรุษค่ะบันทึกไว้ในปฐมกาลบทที่12ถึงบทที่50ค่ะ 이 믿음의 조상 아브라함, 이삭, 야곱, 요셉 이 네 사람을 중심으로 이야기가 펼쳐지고 있습니다. เป็นเรื่องราวของบุคคลสำคัญ4ท่านนะคะอับราฮัมอิสอัคยาโคบและโยเซฟค่ะ 그리고 세 번째 시대는요 바로 이 출애굽 및 광야 시대입니다. ส่วนยุคที่3นะคะเป็นยุคอพยพออกจากอียิปต์และถิ่นทุรกันดารค่ะ 바로 출애굽이 기록되어 있는 출애굽기 그리고 광야 생활이 기록되어 있는 레위기, 민수기, 신명기가 이에 해당합니다. เป็นยุคที่บันทึกอยู่ในหนังสืออพยพเลวีนิติกันดารวิถีและเฉลยธรรมบัญญัติค่ะ 그리고 네 번째 시대는 이 정복 시대에 이 가나안 땅을 정복했죠. 이 여호수아서 바로 정복 시대입니다. ส่วนยุคที่4นะคะเป็นยุคแห่งการพิชิตค่ะในบันทึกไว้ในหนังสือโยชูวาค่ะ 그리고 다섯 번째 시대에 바로 우리가 지금 배우고 있는 사사 시대입니다. ส่วนยุคที่5นะคะเป็นยุคของผู้วินิจฉัยค่ะซึ่งเรากำลังเรียนรู้กันอยู่ค่ะ 이 사사 시대를 배경으로 하고 있는 성경은요. 사사기와 그리고 룻기입니다. ยุคผู้วินิจฉัยนะคะบันทึกอยู่ในหนังสือผู้วินิจฉัยและนางรูธค่ะ 이제 시대가 2개밖에 안 남았네요. ตอนนี้นะคะเหลืออีกแค่2ยุคค่ะ 이 여섯 번째 시대는 이 왕들의 이야기가 나오고 있는 이 왕정 시대입니다. ส่วนยุคที่6นะคะเป็นยุคของกษัตริย์ค่ะ 그리고 마지막 7번째 시대는요. 이 이스라엘이 죄를 많이 져서 이스라엘이 멸망하고 이 포로가 되고 다시 그 포로가 되었던 이스라엘이 회복하는
그런 내용들이 기록되어 있습니다. ส่วนยุคที่ 7 นะคะเป็นการบันทึกเรื่องราวในยุคของการที่อิสราเอลเป็นเฉลยและฟื้นฟูกลับขึ้นมาได้อีกครั้งค่ะ 우리는 지금 5번째 시대에 이 사사기를 배우고 있는데요. ตอนนี้นะคะเรากำลังเรียนอยู่ในยุคที่ 5 ค่ะยุคของผู้วินิจฉัยค่ะ 여러분 9구단을 외자, 9구단을 외자, 3구 얼마죠? ทุกคนคะสูตรคูณนะคะ3 คูณ 9 ได้เท่าไหร่คะ 20제. 이 성경은 구약 39권, 신약 27권으로 66권으로 되어 있습니다. พันธสัญญาเดิมนะคะมี39 เล่มพันธสัญญาใหม่มี27 เล่มรวมแล้วเป็น66 เล่มค่ะ 이 구약 성경 39권을 보면은요. 이 역사에 관련된 성경이 17권이 나옵니다. ถ้าดูในพันธสัญญาเดิมนะคะ17 เล่มแรกนะคะจะเป็นเกี่ยวกับประวัติศาสตร์ค่ะ 이 성경이 39권, 구약 성경이 39권이라고 해서요. 역사로 가득 차 있다 이렇게 생각하면 오해입니다. 이 39권 중에 17권이 역사에 관해서 기록이 되어 있어요. ก็คืออาจจะมีคนเข้าใจผิดว่าใน 39 เล่มเนี้ยค่ะเป็นแต่ประวัติศาสตร์ใช่ไหมคะแต่ว่าการบันทึกประวัติศาสตร์นะคะมีอยู่17 เล่มเท่านั้นค่ะ 그리고 예언서가 똑같이 17권이 있고요. แล้วก็มีการพยากรณ์คำทำนายอยู่อีก17 เล่มค่ะ 그리고 체험서 이 욥기, 시편, 잠언, 전도서 그리고 아가서 이 5권은요. 이 체험서라고 합니다. ส่วนหนังสือโยบสดุดีสุภาษิตปัญญาจารย์เพลงซาโลมอนนะคะจะเป็นเกี่ยวกับประสบการณ์กับพระเจ้าค่ะ 이 시대로 보면 구약의 5번째 시대고 그리고 성경으로 보면 구약의 7번째 성경이 바로 사사기입니다. และในหนึ่งในประวัติศาสตร์นะคะก็มีหนังสือผู้วินิจฉัยด้วยค่ะ 여러분 사사 시대 다음에 무슨 시대였는지 혹시 기억이 나시나요? ทุกคนยังจำได้ไหมคะว่ายุคผู้วินิจฉัยค่ะ 이 사사 시대 다음에는 바로 왕정 시대죠. ยุคต่อจากยุคผู้วินิจฉัยคือยุคอะไรคะ 이 사사 시대 다음엔 왕정 시대입니다. ต่อจากยุคผู้วินิจฉัยนะคะคือยุคของกษัตริย์ค่ะ 왕정 시대는 사람인 왕이 나타난 시대를 말하는 거예요. ก็คือยุคของกษัตริย์นะคะก็คือเป็นกษัตริย์ที่มนุษย์ปกครองค่ะ 어떤 왕 생각나세요? ทุกคนนึกถึงกษัตริย์องค์ไหนบ้างคะ 다윗 왕, กษัตริย์ดาวิดค่ะ 솔로몬 왕 생각나시죠? แล้วก็กษัตริย์ซาโลมอนค่ะ 그러니까 이 이스라엘의 진짜 왕은 누구입니까? แล้วแต่ว่าพระเจ้าที่แท้จริงของอิสราเอลคือใครคะ 하나님이세요. พระเจ้าค่ะ 그런데 사람은 진짜 하나님이신 하나님을 원하는 것이 아니라 눈에 보이는 왕, 사람의 눈이 보이는 그런 왕, 인간이 왕인 그런 왕을 이 사람들은 원하는 것입니다. แต่ว่าอิสราเอลในสมัยนั้นนะคะไม่ได้อยากที่จะมีพระเจ้าเป็นกษัตริย์ แต่อยากมีกษัตริย์ที่มองเห็นได้ด้วยตานะคะซึ่งก็เป็นมนุษย์นะคะเป็นกษัตริย์ค่ะ 그러니까 이 사사 시대는요, 이 하나님이 왕인 시대에서 이제 사람이 왕인 시대로 넘어가는 그런 시대인 겁니다. ดังนั้นนะคะยุคผู้วินิจฉัยกับยุคของกษัตริย์นะคะเป็นช่วงรอยต่อจากอาณาจักรที่พระเจ้าทรงปกครองไปสู่ราชอาณาจักรที่กษัตริย์มนุษย์ปกครองค่ะ 이 이스라엘 백성들의 마음, 하나님의 백성들의 마음이 하나님 중심에서 바로 사람 중심으로 넘어가고 있는 거예요. เป็นยุคที่จิตใจของประชาชนชาวอิสราเอลนะคะจากการยึดพระเจ้าเป็นศูนย์กลางเปลี่ยนเป็นยึดตนเองเป็นศูนย์กลางค่ะ 여러분 이거 어디서 봤던 글 아닙니까? เป็นตัวหนังสือที่เราเคยเห็นกันมาก่อนหรือเปล่าคะ 사람 중심에서 하나님 중심으로 바뀌어 가는 것 바로 그것이 경건한 삶이라고 말씀드렸었습니다. เราเคยกล่าวไปแล้วนะคะว่าเปลี่ยนจากการเปลี่ยนยึดตนเองเป็นศูนย์กลางนะคะไปสู่การยึดพระเจ้าเป็นศูนย์กลางนะคะนั่นคือการเดินในทางของพระเจ้าค่ะ 그러니까 지금 이스라엘 백성들의 마음은요 경건한 삶에서 점점점 멀어지는 삶을 이 사사기에서 살아가고 있는 겁니다. แต่ว่าในยุคของผู้วินิจฉัยนะคะอิสราเอลนะคะกำลังเดินห่างไกลจากทางของพระเจ้ากันอยู่ค่ะ 이 사사기의 모습은 마치 이 사람들의요 그런 삶의 모습을 잘 나타내고 있습니다. ก็คือในยุคของผู้วินิจฉัยนะคะจะเต็มไปด้วยวงจรความเชื่อค่ะ 이게 사사 시대의 모습뿐만이 아니라
바로 우리 그리스도인의 바로 나 자신의 모습이기도 한 것입니다. แต่ว่าไม่ได้สะท้อนถึงความเชื่อของอิสราเอลในสมัยนั้นเท่านั้นแต่ยังสะท้อนถึงความเชื่อคริสเตียนในปัจจุบันได้ด้วยค่ะ 이 참으로 하나님을 위해서 살아가야 되는데 이 하나님 앞에 범죄를 하게 되죠. ก็คือจะต้องใช้ชีวิตเป็นอย่างดีต่อหน้าพระพักตร์ของพระเจ้าใช่ไหมคะแต่ว่ากลับทำบาปค่ะ 그러면 하나님께서는 우리가 올바르게 돌이키라고 우리를 위해서 징계하십니다. แต่ว่าพระเจ้านะคะได้ตีสอนเราเพื่อที่เราจะได้เดินไปในทางที่ถูกต้องค่ะ 여러분 이 징계는 징벌이 아닙니다. 이 징계는요 사랑에 하나님이 사랑으로 주시는 돌이킬 수 있는 기회를 주시는 겁니다. คือจริงๆแล้วการตีสอนนะคะไม่ใช่บทลงโทษนะคะแต่เป็นการสั่งสอนให้เรานะคะกลับใจใหม่ค่ะเป็นโอกาสที่เราจะได้กลับใจใหม่ค่ะ 그렇게 하나님께 징계를 받을 때 내가 죄 가운데 있구나 한 것을 깨닫고 하나님께 회개하고 간구할 때 하나님께서는 구원해 주시죠. ก็คือในตอนที่เรารู้ว่าตอนที่พระเจ้าทรงตีสอนเราค่ะคือเราจะรู้ตัวว่าเรากำลังทำผิดบาปอยู่เราก็จะกลับใจใหม่ค่ะ 그러면 하나님이 구원하여 주시는데 그때 사용하셨던 그 도구가 바로 사사들이었던 것입니다. พอเรากลับใจใหม่ใช่ไหมคะพระเจ้าก็จะทรงช่วยเราให้รอดส่วนในยุคสมัยของผู้วินิจฉัยนะคะพระเจ้าทรงช่วยอิสราเอลให้รอดผ่านผู้วินิจฉัยที่พระองค์แต่งตั้งขึ้นมาค่ะ 그러면 하나님께 감사하면서 살아가야 되는데 이 사람들은 금방 잊어버리고 또다시 범죄하는 이런 반복적인 그런 삶을 살아가는 것입니다. คือจริงๆพวกเขานะคะจะต้องใช้ชีวิตอย่างขอบคุณพระเจ้านะคะแต่กลับหลงลืมพระคุณของพระเจ้าค่ะ 우리도요 참으로 점점점 이런 사이클을 통해서 하나님을 닮는 방향으로 가야 되겠습니다. 이 사사 시대처럼 하나님을 점점 망각해서는 안 되겠죠. ก็คือหลังจากที่เราได้รับพระคุณของพระเจ้าแล้วค่ะเราจะต้องใช้ชีวิตอยู่ในทางของพระเจ้ามากขึ้นไม่เราจะหลงลืมเหมือนกับชาวอิสราเอลไม่ได้ค่ะ 바로 하나님으로부터 점점 멀어질 때 더 이상 하나님께 묻지 않고 자기 생각, 자기 소견에 따라서 이 옳은 대로 살아가게 되는 겁니다. หลังจากที่ออกห่างจากทางของพระเจ้านะคะก็จะใช้ชีวิตตามใจที่ตนเองเห็นชอบค่ะ 자 이때 왕이 없던 시대에 하나님께서 그 사사를 들어서요 이 이스라엘을 보호하고 다스리셨는데요. ก็คือนะคะผู้วินิจฉัยในสมัยนั้นนะคะจะมีอยู่12คนค่ะ 이 사사기에 나오는 사사는 총 12명인데 오늘 우리가 함께 공부할 사사 삼손은 사사기의 마지막 사사입니다. ส่วนวันนี้นะคะเราจะมาเรียนรู้ผู้วินิจฉัยคนสุดท้ายที่ปรากฏอยู่ในพระคัมภีร์ก็คือแซมสันค่ะ 사사기 13장 1절입니다. ผู้วินิจฉัยบทที่13ข้อที่1ค่ะ 이스라엘 자손이 다시 여호와의 목전에 악을 행하였으므로 여호와께서 그들을 40년 동안 블레셋 사람의 손에 붙이시니라. คนอิสราเอลได้ทำสิ่งชั่วในสายพระเนตรพระยาเวอีกดังนั้นพระยาเวจึงทรงมอบพวกเขาไว้ในมือของคนฟิลิสเตีย40 ปี 이스라엘 자손이요 다시 여호와의 눈앞에 목전에 악을 행했습니다. คนอิสราเอลนะคะได้ทำสิ่งชั่วในสายพระเนตรของพระยาเวอีกค่ะ 여러분 이 악이 어떤 악이었을까요? ทุกคนคะสิ่งชั่วนี้คืออะไรคะ 우리가요 예전에 배웠던 말씀들을 살펴보면 알 수가 있습니다. ถ้าเราศึกษาในบทก่อนๆนะคะเราก็จะรู้ได้ค่ะว่าสิ่งชั่วในสายพระเนตรของพระยาเวคืออะไรค่ะ 바로 이 우상 숭배와 관련된 죄였을 거예요. ก็คือเป็นสิ่งชั่วก็คือการเคารพบูชาพระอื่นค่ะ 사사기 3장 7절에 보면 이스라엘 자손이 여호와의 목전에 악을 행하여 자기들의 하나님 여호와를 잊어버리고 바알들과 아세라들을 섬긴지라. คนอิสราเอลทำสิ่งชั่วในสายพระเนตรพระยาเวลืมพระยาเวพระเจ้าของตนเสียไปปฏิบัติพระบาอันทั้งหลายและบรรดาพระอาเชรา 여러분 이 하나님을 잊어버렸다. 그리고 바알과 아세라를 섬겼다라고 기록이 되어 있습니다. ในพระคัมภีร์นะคะมีบันทึกไว้ว่าทำสิ่งชั่วในสายพระเนตรพระยาเวลืมพระยาเวพระเจ้าของตนเสีย 바로 바알과 아세라를 섬긴 것이 하나님을 잊어버린 것이며 바알과 아세라를 섬긴 것이 하나님 눈앞에 악이었다는 것입니다. ก็
ก็คือการไปปฏิบัติพระอื่นก็คือพระบาอันพระอาเชลาเนี่ยค่ะเป็นการทำสิ่งชั่วในสายพระเนตรพระยาเวและเป็นการลืมพระยาเวพระเจ้าของเขาค่ะ 여러분 두 사람을 한꺼번에 사랑할 수 있습니까? คือคนคนหนึ่งอะค่ะสามารถรักสองคนไปพร้อมกันได้ไหมคะ 되나요? ได้ไหมคะ 이 한 사람을 사랑한다는 것은요, 다른 사람은 이 사랑하지 않는다. 다른 사람은 나와 관계없는 사람이다 하는 것을 말하는 겁니다. ก็คือถ้าเราหลงรักคนคนหนึ่งไปแล้วอะค่ะเราก็พยายามที่จะไม่ไปรักคนอื่นแล้วค่ะ 바로 우상을 섬긴다는 것은 하나님을 잊어버리는 것이며 우상을 섬긴다는 것은 하나님을 버리는 행위라는 거예요. การที่ลืมพระยาเวห์พระเจ้าไปปฏิบัติพระอื่นนะคะก็เหมือนเป็นการกับละทิ้งพระเจ้าพระยาเวห์ไปค่ะ 이 시대에 가장 많이 섬기던 그 신들이요, 바로 바알과 아세라 신이었습니다. พระที่คนสมัยนั้นนับถือกันมากเป็นส่วนใหญ่นะคะก็คือพระบาอันกับพระอาเชลาค่ะ 이 바알 신은요, 이 풍요를 주는 신, 돈 많이 벌게 해준다 그런 신입니다. พระบาอันนะคะเป็นพระที่พวกเขาเชื่อว่าจะมอบเงินทองให้ค่ะ 그리고 아세라 신은요, 이 아이를 많이 갖게 해준다, 이 다산과 쾌락의 신이었습니다. ส่วนพระอาเชลานะคะพวกเขาเชื่อว่าเป็นพระที่จะทำให้มีลูกดกค่ะ 우리 시대에는 바알 신, 아세라 신 섬기지 않죠? แต่ว่าในสมัยของเราอะค่ะไม่ได้มีการบูชาเคารพพระบาอันพระอาเชลาเหล่านี้แล้วใช่ไหมคะ 그런데 다른 이름의 바알과 아세라를 섬기고 있습니다. แต่ว่ากำลังบูชาพระอื่นอยู่แต่เปลี่ยนชื่อค่ะ 바로 돈과 음란입니다. ก็คือเงินกับความใคร่ค่ะ 지금도 많은 사람들이 넘어지는 가장 그 무서운 죄가요, 바로 이 돈과 음란과 관련된 죄예요. ก็คือสิ่งชั่วในสายพระเนตรของพระยาเวห์นะคะที่น่ากลัวที่สุดก็คือเงินกับความใคร่ค่ะ 이 이스라엘 사사들은요, 이런 우상들과 싸웠습니다. 사사들은 이런 우상들을요, 이 무너뜨리고 이런 우상들과 싸웠습니다. ก็คือผู้วินิจฉัยในสมัยนั้นนะคะก็พยายามต่อสู้กับพระบาอันกับพระอาเชลาแล้วก็พยายามที่จะทำลายค่ะ 자, 우리 사사기 10장 6절입니다. ผู้วินิจฉัยบทที่10ข้อที่6ค่ะ 자, 여기 파란색 글씨를 같이 읽겠습니다. เราจะอ่านตัวหนังสือสีน้ำเงินด้วยกันนะคะเขาทั้งหลายละทิ้งพระยาเวห์เสียไม่ได้ปฏิบัติพระองค์ 여러분, 바로 다른 신들을 섬기는 것, 다른 우상을 섬기는 것은요, 바로 이 하나님을 버리는 것과 라팅, 하나님을 버리는 것과 같다는 겁니다. ก็คือการไปบูชาพระอื่นนะคะก็เป็นเหมือนกับการละทิ้งพระเจ้าพระยาเวห์ค่ะ 하나님이 우리의 참 신인데 하나님을 섬기지 않는 것이 바로 하나님을 버리는 것과 같은 겁니다. พระเจ้าพระยาเวห์นะคะเป็นพระเจ้าที่เที่ยงแท้สำหรับเราการที่เราไปนับถือปฏิบัติพระอื่นนั่นเป็นการละทิ้งพระเจ้าเราค่ะ 자, 이 삼손 시대에요, 이스라엘을 괴롭히던 그 부족, 그 종족이 어디냐면 바로 블레셋 사람들입니다. ในสมัยผู้วินิจฉัยของแซมสันนะคะคนที่คอยมาข่มเหงชาวอิสราเอลนะคะก็คือคนฟิลิสเตียค่ะ 하나님께서 이 블레셋 사람들을 들어서 이스라엘을 징계하셨습니다. ก็คือพระเจ้านะคะทรงตีใช้คนฟิลิสเตียนะคะเป็นเครื่องมือตีสอนคนอิสราเอลค่ะ 여러분, 이 블레셋이 어디 있었는지 혹시 기억나세요? ทุกคนยังจำได้ไหมคะว่าฟิลิสเตียอยู่ที่ไหนคะ 바로 이 바다 가까이 요 진한 오렌지색이 있는 곳이 바로 블레셋 땅이었습니다. ก็คือชาวฟิลิสเตียนะคะเป็นหนึ่งในชนชาติทะเลค่ะ 여러분, 이 이스라엘은 왜 이렇게 반복적으로 계속해서 죄를 짓게 되는 것일까요? ทุกคนคะทำไมชาวอิสราเอลถึงทำบาปซ้ำแล้วซ้ำเล่าคะ 기억나시나요? ยังจำได้ไหมคะ 하나님이 다 쫓아내라고 한 죄를 그 가나안 족속을 쫓아내지 않고 그들을 남겨두었기 때문입니다. เพราะว่าคนอิสราเอลนะคะไม่ยอมไล่คนคณะอันนะคะออกจากเมืองไปให้หมดจึงไปผสมปนเปทำบาปกับคนเหล่านั้นค่ะ 자, 여호수아 23장입니다. โยชูวาบทที่23ค่ะ 23장 13절입니다. บทที่23ข้อที่23ค่ะ 정령이 알라 너희 하나님 여호와께서 이 민족들을 너희 목전에서 다시는 쫓아내지 아니하시리니
그들이 너희에게 올무가 되며 덫이 되며 너희 옆구리에 채찍이 되며 너희 눈에 가시가 되어서 너희가 필경은 너희 하나님 여호와께서 너희에게 주신 이 아름다운 땅에서 멸절하리라. จงทราบแน่เถิดว่าพระยาเวห์พระเจ้าของท่านจะไม่ทรงขับไล่ประชาชาติเหล่านี้ออกไปให้พ้นหน้าท่านอีก แต่พวกเขาจะเป็นบ่วงและเป็นกับดักท่าน เป็นหอกข้างแค่เป็นหนามทิ่มตาของท่าน จนกว่าท่านจะพินาศไปจากแผ่นดินที่ดีนี้ ซึ่งพระยาเวห์พระเจ้าของท่านได้ประทานแก่ท่าน 뭐가 된다고요? บอกไว้ว่าอะไรคะ 이 죄를 이 민족을 멀리 쫓아내지 않으면 그들이 너희에게 뭐가 된다고 돼 있습니까? พระเจ้าตรัสไว้ว่าถ้าไม่ทรงขับไล่ประชาชาติเหล่านี้ออกไป พวกเขาจะเป็นอะไรคะ 뭐가 돼요? เป็นอะไรคะ 올무가 됩니다. เป็นบ่วงค่ะ 덫이 됩니다. เป็นกับดักค่ะ 너희 옆구리에 채찍이 됩니다. เป็นหอกข้างแค่ค่ะ 그리고 너희 눈에 가시가 되는 거예요. และเป็นหนามทิ่มตาค่ะ 여러분 올무가 뭡니까? โทษคะบ่วงคืออะไรคะ 이 올무는요, 이 짐승들을 잡는데 사용되는 올가미 같은 겁니다. 올가미예요. บ่วงนะคะก็เป็นเหมือนกับดักค่ะ 이 올무가 얼마나 잔인한지 모릅니다. คือกับดักเนี้ยค่ะมันจะทำให้เจ็บปวดมากค่ะ 처음에는 짐승이요, 이 올무에 탁 걸리면은 이 빠져나가려고 몸을 이렇게 움직이고 이 몸부림을 치게 됩니다. ก็คือถ้าสัตว์มันโดนกับดักนะคะ มันก็พยายามจะดิ้นหนีมันก็จะยิ่งเจ็บปวดค่ะ 그런데 이 몸부림을 치면 칠수록 이 올무는 더욱 죄어오게 되는 거예요. แต่ยิ่งดิ้นมากเท่าไหร่นะคะไอตัวกับดักเนี้ยค่ะก็จะยิ่งรัดแน่นมากขึ้นเท่านั้นค่ะ 그렇게 피가 나게 되고 그러다가요, 이 죽음을 맞이하게 되는 겁니다. ทำให้เลือดไหลออกแล้วก็ในที่สุดก็จะตายค่ะ 죄가 그렇다는 거예요. บาปก็เหมือนกันค่ะ 죄가 처음에는요, 이 간단하게 그 죄가 올무처럼 우리를 묶는 것 같지만 이 빠져나가면 빠져나가려고 할수록 이 죄가 우리를 더욱더 강하게 묶어버리는 겁니다. ก็คือถ้าเราทำบาปแล้วนะคะ แล้วมันกำลังรัดเราค่ะ ยิ่งเราขยับดิ้นจะพยายามหลุดมากเท่าไหร่นะคะ มันก็ยิ่งรัดเราแน่นมากขึ้นเท่านั้นค่ะ 그리고 또 뭐예요? แล้วก็เป็นอะไรอีกคะ 또 바로 이 덫입니다. เป็นกับดักค่ะ 덫은 맛있는 게 놓여 있지요. ก็คือตรงนี้นะคะมีอาหารอร่อยๆล่อเอาไว้อยู่ค่ะ 야, 이거 먹고 싶다. ก็คืออยากกินค่ะ 이것만 가지면 좋겠다. แค่เอาอันนี้มาก็พอ 그런데 이거 탁 건드리면 어떻게 돼요? แต่ว่าถ้าไปจับแล้วติดกับดักจะเป็นยังไงคะ 그날 이 세상 끝나는 거죠. ก็คือวันนั้นก็ไม่ได้อยู่บนโลกอีกต่อไปค่ะ 이 죄는요, 우리에게 달콤하게 유혹합니다. 이 죄를 지으면 행복할 것 같고 기쁠 것 같이 우리를 유혹하지만 이 죄는요, 우리를 심각하게 공격하는 거예요. ก็คือบาปนะคะมันพยายามล่อลวงว่าถ้าเราทำค่ะเราจะมีความสุขเราจะดีใจใช่ไหมคะแต่ว่าพอถ้าเราทำไปแล้วค่ะมันจะมีแต่ความเจ็บปวดความทุกข์ทรมานค่ะ 아니 꼭 그렇게 해야 돼? 꼭 말씀대로 해야 돼? 나는 죄가 가까이 있어도 그 죄를 이길 수 있어. 나는 그런 장소에 옳지 않은 장소에 있어도 나는 이겨낼 수 있어. 하고 이렇게 죄와 타협하게 되면은요, 그 죄에 탁 물리게 되는 겁니다. จำเป็นจะต้องทำตามนั้นจริงๆหรอจำเป็นจะต้องทำตามพระเจ้าทุกอย่างเลยหรอถึงแม้ว่าบาปจะอยู่ใกล้ตัวก็ตามแต่ฉันควบคุมมันได้ไม่เป็นอะไรหรอกความคิดที่ประนีประนอมกับบาปเช่นนี้นะคะจะนำไปสู่การทำบาปในที่สุดค่ะ 여러분 하얀 고양이가 있습니다. เพราะนะคะมีแมวตัวขาวอยู่หนึ่งตัวค่ะ 이 하얀 고양이가요, 이 더러운 곳에 가서 더러운 곳에서요, 먼지 많은 곳에서 움직이면은 그 하얌을 유지할 수 있을까요? ก็คือถ้าแมวมันเข้าไปในที่สกปรกแมวตัวสีขาวค่ะมันเข้าไปย่ำกับในที่สกปรกอะค่ะมันสามารถรักษาทำให้มันกลับมาขาวเหมือนเดิมได้ไหมคะ 마이다 안 되는 겁니다. ไม่ได้ค่ะ 마찬가지로 이 죄와 타협하고 이 죄가 있는 곳에 그곳에 가 있게 되면은요, 그 깨끗함을 유지하기가 어려운 겁니다. ก็คือถ้าเราประนีประนอมกับบาปแล้วก็ไปคุกคีอยู่ในบาปอะค่ะมันยากที่เราจะรักษากลับมาให้สะอาดเหมือนเดิมได้ค่ะ 그리고 옆구리에 채찍이 된다고 했습니다. แล้วก็อย่างที่สองนะคะเป็น 채찍이 된다고 했습니다. เป็นหอกข้างแค่ค่ะ
이 채찍이 얼마나 아픈지 몰라요. 옆구리에 맞는 채찍은요 너무너무 고통스럽습니다. ก็คือการเอาหอกข้างแคร่นะคะตีนะคะมันจะเจ็บปวดมากค่ะ 그리고요 여러분 눈에 가시가 들었다고 생각을 해보세요. ทุกคนลองคิดดูว่ามีหนามมาทิ่มตาของเราค่ะ 여러분 죄는 달콤한 게 아니에요. โทษคะบาปไม่ได้หอมหวานนะคะ 여러분 죄는 고통스러운 겁니다. บาปคือความเจ็บปวดทุกข์ทรมานค่ะ 죄 때문에 죽음이 이 세상에 들어왔잖아요. เพราะว่าบาปนี่แหละค่ะทำให้ความตายเข้ามาในโลกค่ะ 기억하십시오. ทุกคนต้องจดจำเอาไว้ค่ะ 죄 때문에 고통과 저주가 슬픔이 이 땅에 들어왔다는 것을 기억해야 됩니다. เราต้องจำไว้ว่าเพราะบาปนี่แหละค่ะทำให้คำสาปแช่งความตายความเจ็บปวดนะคะเข้ามาสู่โลกของเราค่ะ 바로 죄와의 타협 그리고 우상 숭배가 바로 이스라엘에게 계속해서 징계로 다가오게 된 거예요. เพราะว่าชาวอิสราเอลอะค่ะปณีประนอมกับบาปบูชาพระอื่นอยู่ตลอดทำให้พวกเขานะคะได้รับการตีสอนอยู่เรื่อยๆค่ะ 여러분 삼손에 대해서 잠깐 말씀드리겠습니다. เราจะมาเรียนรู้เกี่ยวกับแซมสันกันสักครู่นะคะ 이 삼손은요, 이 긴 머리를 가지고 있는 남자였습니다. แซมสันนะคะเป็นชายที่ผมยาวค่ะ 그리고 이 삼손은요, 힘이 아주 센 남자였어요. และแซมสันนะคะเป็นคนที่มีพละกำลังมหาศาลมากค่ะ 이 맨손으로요, 이 사자를 찢어버릴 수 있는 그런 힘을 가지고 있는 남자였습니다. คือแซมสันนะคะเป็นคนที่สามารถฉีกสิงโตได้ด้วยมือเปล่าค่ะ 자, 삼손이 여호와의 신에게 크게 감동되어 손에 아무것도 없어도 그 사자를 염소 새끼를 찢음같이 찢었으나 พระวิญญาณของพระยาเวก็เสด็จมาเหนือท่านอย่างฉับพลันท่านจึงฉีกสิงโตออกอย่างคนฉีกลูกแพะ 이 사자를 염소 새끼 찢듯이 찢었습니다. แซมสันนะคะสามารถที่จะฉีกสิงโตได้โดยมือเปล่าค่ะ 여러분 우리는 1대1로 싸워도 어려운데 이 삼손은요. 이 블레셋 사람 30명하고 싸워서 이겼습니다. ก็คือถ้าสำหรับเราอะค่ะแค่ต่อสู้1 ต่อ 1ก็ยากแล้วใช่ไหมคะแต่ว่าแซมสันนะคะต่อสู้ถึง30 คนค่ะ 얼마나 빠른지요. 이 여우 300마리를 잡아가지고 그 꼬리를 묶어서요. 이 불을 놔서 블레셋 사람들의 그 곡식들을 다 태웠습니다. คือถ้าถามว่าฆ่ายังไงนะคะก็คือแซมสันนะคะผูกคบเพลิงไว้ที่หางของสุนัขจิ้งจอก300 ตัวและจุดไฟแล้วก็ให้วิ่งเข้าไปในนาของชาวฟิลิสเตียค่ะ 그리고 나귀 턱뼈 하나로요. 이 블레셋 사람 1000명을 쳐 죽이고 이겼습니다. แล้วก็แซมสันนะคะใช้กระดูกขากรรไกรของลาเพียงชิ้นเดียวฆ่าชาวฟิลิสเตียได้ถึง 1,000 คนค่ะ 그리고 이 블레셋 그곳의 한 도시인 가사에 가서요. 그곳에서 하룻밤을 잠잘 때가 있었는데 이 적들이 매복하고 있으니까 그 성의 문을요. 다 뜯어가지고 그것을 통째로 들어서 이스라엘로 헤브론으로 옮겨서 버렸습니다. ก็คือขณะที่ศัตรูดักซุ่มเพื่อฆ่าแซมสันที่เมืองกาซาในฟิลิสเตียตอนคืนนะคะแซมสันลุกขึ้นตอนเที่ยงคืนแล้วยกประตูเมืองทั้งบานพร้อมเสาและกรประตูขึ้นแบกไปทั้งชุดไปจนถึงหน้าประตูเมืองอิสราเอลค่ะ 여러분 이 문은요 적으로부터 이 보호해주는 거죠. 이 도둑이나 나쁜 사람들이 들어오지 못하도록 보호해주는 것이 문입니다. ประตูเมืองนะคะเป็นเมืองที่เอาไว้ปกป้องศัตรูเข้ามาค่ะ 이 성문을 뽑아서 왔다는 것은요 그 성을 대표하는 것으로 그 나라 국력을 상징하는데 그것을 뽑아왔다. 이 블레셋을 힘으로 이렇게 우리가 얼마나 강한지 이스라엘이 삼손이 보여줬다는 것을 알 수가 있는 겁니다. ก็คือแซมสันนะคะแบกประตูเมืองนั้นนะคะไปจนถึงเมืองอิสราเอลและก็ทิ้งไว้เป็นประตูเมืองนะคะเป็นสัญลักษณ์ของเมืองและเป็นตัวแทนของพลังและอำนาจของชนชาตินั้นด้วยการที่แซมสันถอนประตูเมืองออกมานะคะเป็นเปรียบเสมือนกับการที่แซมสันได้ถอนรากอำนาจของคนฟิลิสเตียทั้งเมืองออกค่ะ 이 가사라는 도시에서 이스라엘 헤브론까지는 60km가 넘는 거리였는데 이 큰 문을 들고요 성문을 들고 60km 넘게 왔으니까 얼마나 강력한 사람인지 알 수가 있겠죠. ระยะทางที่แซมสันแบกไปตั้งแต่เมืองของคนฟิลิสเตียไปจนถึงเมืองเฮบโรนนะคะระยะประมาณ62 กิโลเมตรค่ะ 그런데요 이 삼손도 약점이 있었습니다. คือแต่ว่าแซมสันนะคะมีจุดอ่อนค่ะ 이 삼손의 약점은요 바로 이
이 여자에게 약하다는 거였어요. ก็คือจุดอ่อนของแซมสันนะคะก็คือผู้หญิงค่ะ 자, 자, 그 여기 보면 들릴라라는 여자가 나옵니다. ถ้าดูตรงนี้นะคะผู้หญิงคนนี้นะคะชื่อว่าเดลิลาค่ะ 자, 성경 한 구절 같이 읽겠습니다. เราจะมาอ่านพระชนะด้วยกันหนึ่งข้อค่ะ 예쁜가요? สวยไหมคะ 조심해야 됩니다. ต้องระวังไว้นะคะ 자, 16장 4절을 같이 보겠습니다. ผู้วินิจฉัยบทที่ 16 ข้อที่ 4 เราจะมาอ่านด้วยกันนะคะ 이후에 삼손이 소래골짜기에 들릴라라 이름하는 여인을 사랑하매 ต่อมาภายหลังแซมสันไปรักผู้หญิงคนหนึ่งที่หุบเขาโสเลกนางชื่อเดลิลา 그 여자의 이름은 뭐였다고요? บอกไว้ว่านางชื่ออะไรนะคะ 자, 따라합니다. พูดตามนะคะ 델릴라. เดลิลา 어디 살고 있었어요? อาศัยอยู่ที่ไหนคะ 소래. 이 여자는요, 이 블레셋 사람이 아니었습니다. คือผู้หญิงคนนี้นะคะไม่ได้เป็นคนของฟิลิสเตียค่ะ 우리 아까 블레셋은 이 해변에 살고 있었죠? ก็คือบอกไว้ว่าคนฟิลิสเตียนะคะอาศัยอยู่ในแถบทะเลค่ะ 그리고 그 이스라엘은요, 요 산지에 살고 있었습니다. แต่ว่า 요 산 있는데 요곳에 살고 있었습니다. แต่ว่าเดลิลานะคะอาศัยอยู่บน 아니요, 이스라엘은 여기에 살고 อิสราเอ 있었어요. ลอาศัยอยู่บนภูเขาค่ะ 그런데 소렉은 요 이스라엘과 블레셋의 사이에 있던 곳이에요. แต่ว่าภูเขาโสเลกนะคะอยู่ตรงกลางระหว่างภูเขากับทะเลค่ะ 조금만 위로 올라가면은 바로 이스라엘, 그리고 조금만 내려가면 블레셋, 뭐 그런 동네에 살고 있었습니다. ก็คือถ้าขึ้นไปนะคะก็จะขึ้นไปแถบของอิสราเอลแต่ว่าถ้าลงมาหน่อยก็จะอยู่ในแถบทะเลของคนฟิลิสเตียค่ะก็คืออยู่กึ่งกลางค่ะ 이 델릴라의 이름은 블레셋 사람의 이름이 아니에요. ส่วนชื่อของเดลิลานะคะก็ไม่ได้เป็นชื่อของคนฟิลิสเตียด้วยค่ะ 그래서 이 이스라엘 사람이었을 수도 있다, 유다 사람이었을 수도 있다라고 생각합니다. ก็เลยอาจจะคิดได้ว่าเดลิลาอาจจะเป็นคนของชาวยิวก็ได้ค่ะ 그런데 그녀가 살고 있는 곳을 보세요. 이스라엘 가까운 곳으로 가야 되는데 이 블레셋 가까운 데 살고 있는 겁니다. แต่ว่าถ้าเป็นคนยิวจริงๆค่ะจะต้องใช้ชีวิตอยู่ในแถบของคนอิสราเอลใช่ไหมคะแต่ว่าจะอยู่ในอิสราเอลก็ไม่อยู่จะไปฟิลิสเตียก็ไม่ไปค่ะ 삼손이 들릴라를 사랑하니까요. 이 블레셋 사람들이 이 들릴라를 찾아갔습니다. ก็คือแซมสันนะคะได้พบกับเดลิลาค่ะ 그랬더니요. 이 블레셋 사람들이 들릴라를 찾아갔습니다. แต่ว่าเดลิลานะคะมีความสัมพันธ์สนิทกับคนฟิลิสเตียใช่ไหมคะ 그래서요. 이 블레셋 사람의 방백들이 그 여인에게로 올라와서 그에게 이르되 삼손을 꿰어서 무엇으로 말미암아 그 큰 힘이 있는지 우리가 어떻게 하면 그를 이기어서 결박하고 공곡해 할 수 있는지 알아보라. 그리하면 우리가 각각 은 1,100을 내게 주리라. พวกเจ้านายฟิลิสเตียก็ขึ้นไปหานางและพูดกับนางว่าจงล่อหลอกเขาดูว่ากำลังมหาศาลของเขาอยู่ที่ไหนและทำอย่างไรเราจึงจะพิชิตเขาได้เพื่อเราจะได้มัดเขาให้หมดฤทธิ์แล้วเราทุกคนจะให้เงินเจ้าคนละ 1,100 แผ่น 만약에 이 들릴라가요. 이 블레셋 사람들이 이런 얘기를 했어도 자기 같은 민족이었던 삼손을 사사인 삼손을 지켜줬어야 될 거 아니에요. คือจริงๆถ้าเดลิลาเป็นคนของชาวยิวชาวอิสราเอลอะค่ะถ้าคนฟิลิสเตียมาขึ้นมาพูดกับเธอแบบนี้เธอก็จะต้องอยู่ข้างคนอิสราเอลใช่ไหมคะ 이 들릴라 무서운 여자예요. คือเดลิลานะคะเป็นผู้หญิงที่น่ากลัวค่ะ 돈을 사랑하는 여자였습니다. เป็นผู้หญิงที่รักเงินค่ะ 이 삼손은 아무것도 모르고 들릴라를 찾아갔다가요. 이 결국은 자신의 약점을 말해버리게 돼요. ก็คือแซมสันนะคะที่ไปหาเดลิลาโดยที่ไม่รู้อะไรเลยนะคะก็ทำให้เขานะคะสูญเสียพลังของตัวเองไปโดยไม่รู้ตัวค่ะ 들릴라는 묻습니다. 삼손에게 삼손 나 사랑해요? 나 사랑하면 당신의 힘이 어디서 나오는지 이야기해 주세요. 라고 말합니다. ก็คือเดลิลานะคะหลอกล่อแซมสันว่าเธอรักฉันไหมถ้าเธอรักฉันเธอต้องบอกมาว่าจะทำยังไงฤทธิ์ของเธอจะหมดไป 마르지 아니한 푸른칙 일곱으로 나를 결박하면 내가 약해질 거예요. แซ
มสันจึงบอกนางว่า ถ้าพวกเขามัดฉันด้วยสายธนูสดที่ยังไม่แห้ง7 เส้น ฉันจะหมดแรงเหมือนกับชายอื่น 두 번째는 만일 쓰지 않은 세 줄로 나를 결박하면 내가 약해질 거예요. ๆ ส่วนรอบที่2ท่านตอบว่า ถ้าเอาเชือกใหม่ที่ยังไม่เคยใช้มามัดฉัน ฉันก็จะหมดแรงเหมือนชายอื่น 또 세 번째는 만일 나의 머리털 7가닥을 위선에 섞어 짜면 나는 약해질 거예요. ส่วนรอบที่3แซมสันบอกเธอว่า ถ้าเธอเอาผมทั้ง7 ปอยของฉันทอเข้ากับได้เส้นยืน กระทบด้วยฟืมให้แน่นแล้วฉันก็จะหมดแรงเหมือนกับชายอื่น 그런데 이 들릴랄은 3번이나 이렇게 말했는데 지치지도 않고 이 삼손을 달달달 볶습니다. ก็คือเธอไม่ยอมแพ้นะคะ เธอพยายามคาดคั้นแซมสันค่ะว่าทำยังไงฤทธิ์ของเขาจะหมดไปค่ะ 들릴라가 삼손에게 이르되 당신의 마음이 내게 있지 아니하면서 당신이 어찌 나를 사랑한다 하느뇨 당신이 이 3번 나를 희롱하고 당신의 큰 힘이 무엇으로 말미암아 있는 것을 내게 말하지 아니하였도다 하며 นางจึงกล่าวกับแซมสันว่า เธอพูดได้อย่างไรว่าฉันรักเธอ เมื่อใจของเธอไม่ได้อยู่กับฉันเลย เธอหลอกฉัน3 ครั้งแล้ว และเธอไม่ได้บอกฉันว่ากำลังมหาศาลของเธออยู่ที่ไหน 이런 이야기를 사랑하는 사람한테 들었으니 삼손의 마음이 어떻겠어요? ถ้าแซมสันนะคะได้ยินจากคำพูดคนที่เขารักอะค่ะ เขาจะมีจิตใจยังไงคะ 이 들릴라가 날마다 그 말로 재촉하니까요. 이 삼손이 죽을 것 같은 거예요. 이러다가 죽겠다. 죽을 것 같은 겁니다. ก็คือเดลิลานะคะพูดคาดคั้นแซมสันวันแล้ววันเล่าลบเล้าท่านอยู่ทุกวันนะคะ จิตใจของแซมสันก็เบื่อแทบจะตายค่ะ 그래서 내 머리를 자르면 나는 힘을 잃게 된다라고 말해줘요. ในที่สุดแซมสันนะคะก็บอกว่าถ้าเขาถูกตัดผมโกนหัวนะคะฤทธิ์ของเขาจะหมดไปค่ะ 삼손이 들릴라의 무릎을 베고 자고 있을 때 들릴라는 삼손의 머리를 밀어버립니다. นางให้แซมสันนอนอยู่บนตักของนางแล้วนางก็โกนผมของแซมสันออกจนหมดค่ะ 여러분 이 들릴라는요 이 세상을 의미하는 거예요. คือเดลิลานะคะเปรียบเสมือนกับโลกค่ะ 이 세상은 마치 이 세상에 빠져 있으면 우리가 평안하고 행복하고 기쁠 것 같이 우리를 유혹합니다. ก็คือโลกนะคะพยายามที่จะล่อลวงเราว่า ถ้าเราอยู่ในโลกเราจะสงบสุขมีความสุขสบายค่ะ 이 들릴라의 품에 안겨서 무릎에 안겨서 잠이 들어 있는 동안 이 삼손은요 그 머리가 밀리우고 그 힘을 잃어버리게 된 거예요. ในขณะที่แซมสันนะคะสบายใจอยู่ในตักของนางนะคะ ในตอนที่แซมสันกำลังหลับอยู่เดลิลานะคะก็ตัดโกนผมของแซมสันออกจนหมดเลยค่ะ 여러분 우리가요 이 세상의 그리스도인들이 이 세상에 안기어서 잠에 들어 있으면 안 된다는 겁니다. ก็คือกำลังจะบอกว่าคริสเตียนเราค่ะจะหลับไหลอยู่ในโลกไม่ได้ค่ะ 여러분 이 삼손은요 원래 나시린이입니다. คือจริงๆแล้วแซมสันนะคะเคยถวายตัวเป็นนาสีค่ะ 이 삼손 나시린은요 이 삼손은 보라 내가 잉태하여 아들을 낳으리니 그 머리에 삭도를 대지 말라. 이 아이는 태에서 나옴으로부터 하나님께 바치운 나시린이 됨이라. เพราะนี่แน่เจ้าจะตั้งครรภ์และคลอดบุตรชายอย่าให้มีดโกนถูกศีรษะของเขา เพราะเด็กนั้นจะเป็นนาสีแด่พระเจ้าตั้งแต่เกิด 자, 하나님께 바치운 자 나시린입니다. นาสีนะคะคือการปิดตัวถวายแด่พระเจ้าค่ะ 나시린은 포도주와 독주를 마시면 안 되고요. นาสีนะคะจะดื่มเหล้าองุ่นของมึนเมาไม่ได้ค่ะ 또 부정한 것을 먹으면 안 됩니다. และจะกินของมนทินทุกอย่างไม่ได้ค่ะ 이 머리를 자르면 안 된다고 했죠? และนาสีนะคะจะตัดผมไม่ได้ค่ะ 이 나시린은요. 그 뜻이 구별된 자, 거룩한 자라는 뜻을 가지고 있어요. นาสีนะคะมีความหมายว่าผู้ที่ถูกแยกไว้หรือผู้ที่บริสุทธิ์ค่ะ 이 독주와 포도주를 멀리하라고 했죠? บอกไว้ว่าต้องหลีกห่างจากเหล้าองุ่นและสุราค่ะ 이 독주와 포도주는 이 독주, 포도주 마시면은 기쁘죠? 이 세상이 주는 즐거움을 말합니다. ก็คือถ้ากินเหล้าสุราค่ะมันจะทำให้เรารู้สึกสนุกสนานใช่ไหมคะเป็นเหมือนกับโลกค่ะที่ให้กับความล่อลวงสนุกสนานเราค่ะ 삭도를 머리에 대지 말라. 이 머리털을 자르지 말라는 건요. 이
이 머리를 긴 것은 나의 주인은 하나님이란 뜻을 나타내는 거예요. อย่าให้มีดโกนถูกศีรษะของเขาการไว้ผมยาวโดยไม่ตัดผมเลยนะคะเป็นการถวายตัวแด่พระเจ้าก็คือเราไม่มีศีรษะเป็นของตัวเองศีรษะของเราคือพระเจ้าเท่านั้นค่ะ 여자가 머리를 긴 것은 이 남편을 머리로 둔다는 뜻이 의미가 있습니다. และสำหรับผู้หญิงที่ไว้ผมยาวกว่าสามีนะคะก็คือเหมือนกับยอมว่าให้สามีนะคะเป็นผู้นำค่ะ 그리고 이 세 번째 시체를 가까이 하지 말라 거룩한 삶을 살 것을 말씀하고 있는 겁니다. ส่วนข้อที่3นะคะอย่าเข้าใกล้ศพก็คือกำลังบอกว่าให้ใช้ชีวิตอย่างบริสุทธิ์ค่ะ 여러분 구별된 자, 거룩한 자, 하나님께 드려진 자, 이 시대에 누구를 말하는 겁니까? ก็คือผู้ที่ถูกแยกไว้ผู้ที่บริสุทธิ์คือกำลังพูดถึงใครในสมัยของเราค่ะ 따라합니다. พูดตามนะคะ 크리스티안. คริสเตียน 크리스티안. คริสเตียน 바로 하나님을 우리의 주인 삶은 교회의 머리 삼은 바로 그리스도인들을 바로 이 시대 지금 우리 시대에 그리스도인이 나시린이라고 할 수 있는 거예요. คือคริสเตียนเราในสมัยนี้นะคะก็เปรียบเสมือนนาสีสมัยก่อนที่เป็นผู้ที่ถูกแยกไว้เป็นคนของพระเจ้ามีพระเจ้าเป็นเจ้าของและมีศีรษะเป็นพระเยซูคริสต์ค่ะ 여러분 삼손은 보면은요 이 삼손은 참 이렇게 그 삶을 성경을 읽어보면 죄 가운데 살았다는 것을 가까이 했다는 것을 보게 되잖아요. ก็คือถ้าเราอ่านในพระคัมภีร์เกี่ยวกับเรื่องแซมสันนะคะจะเห็นได้ว่าเขาอยู่เข้าใกล้กับบาปค่ะ 그런데 여기 보면 독주와 포도주를 마시는 거는 다른 사람한테 숨길 수 있어요. 세상의 것을 즐기면서도 안 그런 척 할 수 있는 겁니다. แต่ว่ากฎข้อห้ามข้อที่1อะค่ะจงหลีกห่างจากเหล้าองุ่นและสุราค่ะแซมสันก็สามารถที่จะหลบกินต่อหน้าผู้อื่นได้ค่ะกินลับหลังได้ค่ะ 시체를 가까이 하지 않는 것도요 이 다른 사람한테는 숨길 수 있어요. 이 거룩한 삶을 못 살면서 죄 가운데 살면서요 안 그런 척 할 수 있습니다. ก็คือส่วนอยากเข้าใกล้ศพหรือว่าให้ใช้ชีวิตอย่างบริสุทธิ์อะค่ะแซมสันก็สามารถที่จะแกล้งทำเป็นบริสุทธิ์ได้ค่ะ 그런데 머리는 어때요? 머리 긴 거는 보이죠? 겉으로 교회에 나와서 신앙생활 잘하는 것처럼 겉으로는 꾸미면서요 이 속으로는 이 죄 짓는 모습을 할 수 있다는 거예요. แต่ว่าส่วนผมที่มันยาวค่ะมันเป็นรูปลักษณ์ภายนอกใช่ไหมคะคนอื่นสามารถที่จะเห็นได้ก็เป็นเหมือนกับว่าเราตั้งใจใช้ชีวิตในทางความเชื่อเป็นอย่างดีแต่ว่าข้างในภายในค่ะอาจจะมีแต่สิ่งชั่วก็ได้ค่ะ 여러분 이 세상에는요 산자와 죽은 자가 있습니다. 이 세상에는 산자와 죽은 자가 있습니다. บนโลกใบนี้นะคะก็จะมีคนที่มีชีวิตกับคนที่ตายแล้วค่ะ 자, 영적으로 산자와 영적으로 죽은 자가 있죠. ก็คือเป็นคนที่มีชีวิตทางจิตวิญญาณกับคนที่ตายแล้วทางจิตวิญญาณค่ะ 영적으로 산자는 누굽니까? คนที่มีชีวิตทางจิตวิญญาณคือใครคะ 구원받은 사람들. คนที่ได้รับความรอดค่ะ 이 우리도 예전에는 죽은 자였는데 이 구원받고 나서 산자가 되었잖아요. เมื่อก่อนเราก็เคยเป็นคนที่ตายแล้วทางจิตวิญญาณใช่ไหมคะแต่หลังจากเราได้รับความรอดเราก็กลับมามีชีวิตในทางวิญญาณอีกครั้งค่ะ 구원받지 못한 사람은 죽어 있는 자입니다. คนที่ยังไม่รับความรอดนะคะคือคนที่ตายแล้วทางจิตวิญญาณค่ะ 그런데 요 중간에 사는 사람이 있어요. แต่ว่ามีคนที่อยู่ตรงกึ่งกลางของสองประเภทนี้ค่ะ 살아 있는데 잠자는 사람. คนที่มีชีวิตอยู่แต่ว่ากำลังหลับไหลอยู่ค่ะ 여러분 시체 가운데서 잠들었다면 어떤 게 시체고 어떤 게 산 사람인지 알 수 있습니까? ถ้าเรานอนอยู่ท่ามกลางศพคนที่ตายแล้วค่ะสามารถแยกออกได้ง่ายไหมคะว่าคนไหนตายยังไม่ตาย 여러분 그리스도인이 세상에 잠들어 있으면 세상 사람하고 똑같이 살면요 이 그리스도인인지 아닌지 구별할 수가 없어요. ก็คือถ้าเราใช้ชีวิตเหมือนกับคนทั้งโลกค่ะไม่มีใครสามารถมาแยกออกได้ค่ะว่าใครเป็นคริสเตียนใครไม่ได้เป็นคริสเตียน 여러분 살아있는 사람이 시체 가운데서 잠잔다는 것은 끔찍하지 않습니까? ทุกคนคะลองคิดดูว่าถ้าเรานอนอยู่ท่ามกลางศพอะค่ะมันจะรู้สึกสยองขนาดไหนคะ 삼손이 들릴라의 품에서 무릎에서 잠이 드는 거예요. ก็เหมือนกับแซมสันนะคะที่นอนหลับอยู่บนตักของเดลิลาค่ะ 그리고 그 머리가 밀렸습니다. แล้วก็ถูกโกนผมค่ะ 자신의 머리 대신 하나님, 자신의 머리 대신 하나님을 쫓아 사는 삶이 아니라 이제는 이 자신의 뜻대로 살아가는 그런 모습이 됐잖아요. ก็คือกลายเป็นลักษณะที่ว่าเมื่อก่อนเคยใช้ชีวิตตามทางของพระเจ้าตอนนี้ก็เป็นเหมือนกับว่าใช้ชีวิตตามใจของตัวเองแล้วค่ะ 그러니까 어떻게 됐어요? สุดท้ายแล้วแซมสันกลายเป็นยังไงคะ
결국 머리가 밀리고 그리고 두 눈이 뽑혔습니다. ก็คือถูกตัดผมแล้วก็ถูกควักลูกตาค่ะ 같이 읽겠습니다. ละหมาดด้วยกันนะคะ นางจึงบอกว่าแซมสันคนฟิลิสเตียมาจับเธอแล้ว ท่านก็ตื่นขึ้นจากหลับบอกว่าฉันจะออกไปอย่างครั้งก่อนๆและสลัดตัวให้หลุดไป ท่านไม่ทราบว่าพระยาเวห์ได้ทรงลาท่านไปเสียแล้ว 자기가 머리가 밀린지도 모르고 자기한테 능력이 아직도 남아 있다고 생각한 겁니다. ก็คือแซมสันนะคะยังไม่รู้ว่าตัวเองถูกตัดผมออกไปแล้วก็ไม่รู้ว่ากำลังของตัวเองนะคะหมดไปแล้วค่ะ 여러분, 삼손이 사자를 염소새끼 찢을 것처럼 찢을 때 여호와의 신이 그에게 크게 감동되었기 때문에 할 수 있었던 거예요. ก็คือการที่แซมสันนะคะสามารถฉีกสิงโตออกได้โดยที่ไม่มีอะไรในมือนะคะเป็นเพราะว่าพระวิญญาณของพระยาเวห์นะคะมาช่วยเขาค่ะ 우리가 교회 가운데 하나님 손에 잡혀서요 큰 능력을 나타내는 것은 바로 하나님의 능력인 것입니다. คริสเตียนคริสตจักรเรานะคะการที่มีพลังอย่างแข็งแกร่งนะคะเป็นเพราะว่าเราอยู่ในพระหัตถ์ของพระเจ้าค่ะ 여러분 하나님이 떠나시면요 성령이 떠나면 하나님을 떠나면 아무것도 아닌 거예요. ถ้าเราละทิ้งพระเจ้าละทิ้งพระวิญญาณบริสุทธิ์นะคะเราก็จะกลายเป็นคนที่ไม่มีอะไรเลยค่ะ 삼손은 자기에게 힘이 있는지 알고요. แซม 싸우려고 했지만 이미 그 힘은 다 잃어버렸습니다. แซมสันนะคะคิดว่าเขานะคะยังมีพละกำลังอยู่ พอต่อสู้นะคะก็ได้รู้ตัวว่ากำลังของตัวเองหายไปหมดแล้วค่ะ 두 눈이 뽑히고 แล้วก็ถูกควักลูกตาทั้งสองข้างค่ะ 짐승처럼요 이렇게 큰 맷돌을 갈았습니다. แล้วก็โม่แป้งอยู่ในเรือนจำคุกเหมือนกับสัตว์ค่ะ 그리고 블레셋이 바닷가에 살았잖아요. บอกไว้ว่าชาวฟิลิสเตียนนะคะเป็นหนึ่งในชนชาติทะเลค่ะ 이 블레셋 사람들이 섬기던 다곤 신입니다. 바닷가였기 때문에 그들이 섬기던 신은요 이렇게 물고기 모양을 하고 있었어요. อันนี้เป็นลักษณะของพระที่ชาวฟิลิสเตียบูชากันนะคะเพราะว่าอยู่ในแถบทะเลรูปร่างก็จะเป็นแบบนี้ค่ะ 하나님의 사람 나실인 사사 삼손이 두 눈이 뽑히고 적군 블레셋 사람들의 비웃음거리가 되면서 이제 다곤 신당에 끌려오고 있습니다. ก็คือแซมสันนะคะที่เคยเป็นผู้วินิจฉัยเคยเป็นคนที่มีพละกำลังมหาศาลเคยเป็นนาสีแต่สุดท้ายนะคะถูกควักลูกตาทั้งสองข้างแล้วก็โดนชาวฟิลิสเตียนนะคะหัวเราะเยาะเย้ยอยู่ค่ะ 얼마나 비참해요. น่าเวทนาแค่ไหนคะ 하나님의 안에 살았을 때 그 강력하던 삼손이 하나님을 떠나고 나니까요 아무짝에도 쓸모없는 그런 인생이 된 겁니다. แซมสันนะคะที่เคยใช้ชีวิตอยู่ในพระเจ้าเป็นคนที่มีพละกำลังมหาศาลมากแต่พอละทิ้งพระเจ้าไปนะคะก็กลายเป็นคนที่ไม่มีอะไรเลยค่ะ 마태복음 5장 13절입니다. มัทธิวบทที่5ข้อที่13ค่ะ 너희는 세상의 소금이니 소금이 만일 그 맛을 잃으면 무엇으로 짜게 하리요 후에는 아무 쓸데없어 다만 밖에 버리워 사람에게 밟힐 뿐이니라. ท่านทั้งหลายเป็นเกลือแห่งโลกถ้าเกลือนั้นหมดรสเค็มไปแล้วจะทำให้กลับเค็มอีกได้อย่างไรตั้งแต่นั้นไปก็ไม่เป็นประโยชน์อะไรมีแต่จะถูกทิ้งเสียให้คนเหยียบย่ำ 여러분 그리스도인은요 하나님 안에 있을 때 가장 강한 겁니다. พระองค์คริสเตียนนะคะในตอนที่อยู่ในทางของพระเจ้าอยู่ในพระหัตถ์ของพระเจ้านะคะตอนนั้นคือตอนที่เราแข็งแกร่งมากที่สุดค่ะ 하나님을 떠나서는 아무것도 아닌 거예요. ถ้าเราละทิ้งพระเจ้าไปออกจากพระเจ้าไปเราก็จะไม่เหลืออะไรเลยค่ะ 삼손의 머리에요 다시 머리가 자라기 시작합니다. แต่ว่าตั้งแต่โกนผมนะคะผมบนศีรษะของแซมสันก็ค่อยๆงอกขึ้นมาอีกครั้งค่ะ 이 삼손이 돌이키고 하나님 앞으로 나아오는 것을 상징한다고 할 수 있어요. ก็คือเป็นสัญลักษณ์ให้เห็นว่าแซมสันได้กลับใจและกลับมาอยู่กับพระเจ้าอีกครั้งค่ะ 이 삼손을 보고 웃으려고 삼손을 재롱을 보려고 눈먼 삼손의 재롱을 보려고 블레셋 사람들이 이 다곤 신전으로 삼손을 잡아왔습니다. ก็คือชาวฟิลิสเตียนนะคะจับแซมสันนะคะให้มาเล่นตลกค่ะ 그리고 삼손이 마지막 하나님께 기도하는 거예요. และแซมสันนะคะได้อธิษฐานต่อพระเจ้าเป็นครั้งสุดท้ายของชีวิตค่ะ 같이 읽습니다. ละหมาดด้วยกันนะคะแซมสันก็ร้องทูลพระยาเวห์ว่าข้าแต่พระยาเวห์องค์เจ้านายขอทรงระลึกถึงข้าพระองค์ขอประทานกำลังแก่ข้าพระองค์ครั้งนี้อีกครั้งเดียวเพื่อข้าพระองค์จะได้แก้แค้นคนฟิลิสเตียเพื่อตาสองข้างของข้าพระองค์ 여러분
이 삼손이요 하나님께 기도합니다. 이번 만나로 강하게 하사 블레셋 사람들이 나의 두 눈을 뺀 원수를 단번에 갚게 하옵소서. ก็ก็คือแซมสันนะคะได้อธิษฐานต่อพระเจ้าว่าขอประทานกำลังแก่ข้าพระองค์ครั้งนี้อีกครั้งเดียวเพื่อที่ได้แก้แค้นคนฟิลิสเตียค่ะ 그리고요 그 신전이 무너지고 그곳에 참여했던 블레셋 수많은 사람들이 이 죽음을 당하면서요 이 삼손이 하나님 앞에 회복하고 승리하게 되는 모습이 나타납니다. ก็คือแซมสันนะคะหลังจากอธิษฐานขอพระเจ้าทรงสดับคำอธิษฐานของเขาแซมสันนะคะได้โน้มตัวลงด้วยกำลังทั้งสิ้นของตนตึกตรงนั้นนะคะพังทับคนฟิลิสเตียประชาชนทุกคนที่อยู่ในนั้นทั้งหมดค่ะ 자, 우리 오늘 마지막 말씀으로요 이 사사기 16장 30절 말씀을 같이 읽겠습니다. ผู้วินิจฉัยบทที่ 16 ข้อที่ 30 เราจะมาอ่านด้วยกันนะคะแซมสันกล่าวว่าขอให้ข้าตายกับคนฟิลิสเตียเถิดแล้วก็โน้มตัวลงด้วยกำลังทั้งสิ้นของตนตึกนั้นก็พังทับเจ้านายและประชาชนทุกคนที่อยู่ในนั้นดังนั้นคนที่ท่านฆ่าเมื่อท่านตายนี้ก็มากกว่าคนที่ท่านฆ่าเมื่อท่านยังมีชีวิตอยู่ 이 삼손은 죽었지만요 그를 통해서 이스라엘을 압제하던 블레셋은요 이 심판하는 하나님의 도구가 되었습니다. ถึงแม้ว่าแซมสันจะตายไปพร้อมกับชาวฟิลิสเตียนะคะแต่แซมสันนะคะก็ได้กลับมาเป็นผู้รับใช้ของพระเจ้าได้ทำการพิพากษาคนฟิลิสเตียแทนชาวอิสราเอลค่ะ 삼손은 들릴라의 무릎을 베고 잠들고 힘을 잃었지만 실패한 인생 같지만 하나님은 그 인생도 다시 사용하시는 거예요. ก็คือแซมสันนะคะนอนอยู่บนตักของเดลิลาแล้วก็ถูกตัดผมเหมือนกับว่าแซมสันจะล้มเหลวแล้วแต่ว่าพระเจ้านะคะก็กลับมาใช้เขาได้อีกครั้งหนึ่งค่ะ 이 회개하는 자에게는요 언제든지 기회가 있는 겁니다. ก็คือคนสำหรับคนที่กลับใจนะคะก็จะมีโอกาสเสมอค่ะ 여러분 우리가 혹시 이 세상에 이 잠들어 있다면 영적인 잠들어 있다면요 우리는요 빨리 다시 깨어나야 되는 겁니다. ถ้าเรากำลังนะคะหลับไหลอยู่ในทางโลกนะคะเหมือนกับว่าเรากำลังสบายใจอยู่เราจะต้องรีบตื่นขึ้นมาจากทางโลกค่ะ 삼손이 실수가 많았지만 히브리서 11장 믿음장에는 그 삼손의 이름이 기록되어 있습니다. ก็คือถึงแม้ว่าแซมสันนะคะเหมือนจะเป็นคนที่ล้มเหลวมากในทางของพระเจ้าแต่ว่าในบทหนังสือฮิบรูนะคะมีชื่อคนแห่งความเชื่อนะคะมีแซมสันบันทึกเอาไว้ค่ะ 그리고요 우리 그리스도인들에게 이 죽음은 끝이 아니죠. 우리에게는 부활의 소망이 있습니다. 그래서요 참으로 우리가 세상에 잠들어 있다면 깨어나야 되고 하나님 안에 있을 때 가장 능력 있는 삶을 산다는 것을 우리가 꼭 기억했으면 좋겠습니다. ก็คืออยากให้ทุกคนจำไว้ว่าการตายของคริสเตียนนะคะไม่ใช่ความล้มเหลวแต่เป็นการเริ่มต้นใหม่ในอาณาจักรสวรรค์นิรันดร์ค่ะ 말씀은 여기까지 하겠습니다. เพราะฉะนั้นวันนี้มีเท่านี้ค่ะ 감사합니다. ขอบคุณค่ะ